మంచిర్యాల జిల్లా కన్నెపల్లి మండలంలోని ముత్తాపూర్ గ్రామంలో వరదల బీభత్సం నెలకొంది. నిన్న రాత్రి కురిసిన భారీ వర్షం కారణంగా ఊరంతా నీట మునిగిపోయింది. గ్రామంలోని వీధులు, రహదారులు మొత్తం నీటితో నిండిపోగా ప్రధాన రహదారే చెరువును తలపించేలా మారిపోయింది. పలు ఇళ్లలోకి నీరు చేరడంతో గోడలు కూలిపోవడం, ఇంట్లో సామాన్లు దెబ్బతిన్నాయి. గ్రామంలో సరైన నాలా వ్యవస్థ, డ్రైనేజీ సౌకర్యాలు లేకపోవడం వల్ల వర్షపు నీరు వీధుల్లో నిలిచిపోతుంది. వాహనదారులు, పాదచారులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ముఖ్యంగా పత్తి పొలాలు నీట మునిగి రైతులు తీవ్రంగా నష్టపోయారు. దీంతో ముత్తపూర్ గ్రామస్తులు రోడ్డుపైకి వచ్చి నిరసన తెలిపారు. శాశ్వత పరిష్కారం కొత్త నాలా వ్యవస్థ పునర్నిర్మాణం చేసి సరైన డ్రైనేజీ నిర్మాణం తక్షణమే చేపట్టాలని వారు ప్రభుత్వాన్ని, స్థానిక అధికారులను డిమాండ్ చేశారు. బెల్లంపల్లి పట్టణంలో రాత్రి నుండి కురుస్తున్న వర్షానికి రామ్నగర్ బస్తీ బ్రిడ్జి నీట మునిగింది. హనుమాన్ బస్తీ, రామ్నగర్ బస్తీ ప్రజలు రాకపోకలకు అంతరాయం ఏర్పడింది. రామ్నగర్ లో కొంత వర్షానికి హనుమాన్ బస్తీ రామ్నగర్కి రాకపోకలు నిలిచిపోయాయి. ఇప్పుడు మా పిల్లలు స్కూళ్ళకి వెళ్ళాలన్నా, నిత్యావసర సరుకులు మా ఇంటికి చేరాలన్నా, పాలు కానీ ఇంకా ఇలాంటి టిఫిన్ చేయడానికి కానీ దేనికి కానీ చాలా ఇబ్బందులు. ఎవరికన్నా ఎమర్జెన్సీ ఉండి హాస్పిటల్కి పోలేని పరిస్థితి మా రామ్నగర్ ప్రజలు చాలా సంవత్సరాల నుంచి అనుభవిస్తున్నారు. దయచేసి ఇకనైనా కూడా ఈ ప్రభుత్వం చొరవ తీసుకొని ఈ బ్రిడ్జిను తొందరగా నిర్మించే ఏర్పాటు చేయాలని మేము ఈ ప్రభుత్వాన్ని కోరుకుంటున్నాము. రాత్రి కురిసిన భారీ వర్షానికి ముత్తపూర్ గ్రామంలో రోడ్లన్నీ నీళ్లు జలమయమై మొత్తం ఇళ్ళ నీళ్లు వచ్చినాయి. రోడ్ల నాలీలు సాపు లేకుండా నాలీలు చిన్నగా ఇరుకుడుతోని నీళ్లు బయటికి వెళ్ళగా మొత్తం ఇళ్ళన్నీ ఇల్లు కూలినాయి, గోడలు కూలినాయి. రోడ్లు మొత్తం రోడ్ల నీటితో నిండిపోయినాయి. వాహనాలు రాకపోకలకు ఇబ్బంది జరుగుతుంది. మొత్తం ద్విచక్ర వాహనాలకు సైలెన్సర్ కావాలి. ముఖ్యంగా ఈ వేమరపల్లికి పోయే రెట్టోరకు పోయే వేమరపల్లి పోయే చౌరస్తా దగ్గర నాలి చిన్న గుండుతోని ఇక్కడ నీళ్ళని చెరువు కుంట ఉన్నది కాబట్టి ఈ కుంటాలకంతా ఇక్కడ జామ్ అయి వాహనాలు రాకపోకలకు ఇళ్లకు ముత్తపూర్ మొత్తం జలమయమైపోయింది. కాబట్టి ప్రభుత్వ అధికారులు స్పందించి వెంటనే దీన్ని సర్వే చేసి దీనిపైన మాకు సౌకర్యాలు కల్పించాలని మేము కోరుతున్నాం.